이 잘생기.. 습관 습관 저 킹반다 이 잘생긴.. 하지마! 하지마! 안녕하세요, 저희는 Stray Kids! 그리고 오늘 저희는 킹덕! 나이스! 오늘, 우리 공부를 해봅시다! 현진, bare-faced 일어날 수 있을까? 댄스, 연습을 할 수 있을까? 현진! 오.. 오.. 예.. 어떻게 사람이 이렇게 예쁜가? Felix은 정말 놀랍다! Vocals, face, 댄스, triple threat! 펠릭스, 내 선샤인! 좋다, 좋다. 호그와 더 선샤인 것 같아. 너의 헤어는 아름다운 그 자체가. My Felix, Deepen feels like a fever dream. This song is literally so beautiful. His vocals are so, so, so pretty. 왜 이렇게 울 것 같지? 현진이가 노래도, 랩도, 춤도 잘 춘다는 사실은 정말, 정말 그저 바라만 보이지 그저 어떻게 용복이 같은 천사가 인간 세상에 있는 걸까? 존재만으로도 맘이 몽글몽글 다정해져요. 몽글몽글 다정해져요. I'm addicted to you! 나 웃었어. 끝! I am. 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 이 멤버들 소중하게 대하고 예뻐하고, 멤버들도 그렇고, 난 넌 보기 좋아. 난 보기 좋아! 난 보기 좋아! 난 넌 보기 우기 좋아! 넌 보기 좋아! 넌 보기 좋아! 넌 보기 좋아! 넌 보기 좋아 하냐? 거울 좋아 하냐? 넌 노래한 종이를 너무 사랑해. 우리 아기 너무 잘해. 감사합니다. 버티겠다. 내가 만약 고양이였다면 내 아홉 개 목숨 동안 오드더랑 시간을 보낼 거야. 고양이는 목숨 많이 하네. 나 목숨이 아홉 개야? 어. 목숨이 하나? 몰랐어? 그런 얘기가 있어. 올해는 이번 컴백에서 춤도 늘고, 노래도 늘고, 표정도 늘고, 근육도 늘고, 잘생금도 늘고, 표정이 끼던 애기가 언제 이렇게 컸어? 아기는 우럭. 가슴이 웅장해지면서 눈물이 나버리네. 눈물이 났대요. 완벽한 남친 재질이 여기 있네. 여기 있네. 백호 차오리 여기 있네. 나 종이니 얼굴 성격, 옷 스타일 하나까지 다 너무 좋아하지만 그중 가장 좋아하는 건 바로 종이니 노래. 너무 좋은 평생 노래 해줘? 너무 좋은 노래 평생 해줘. 너무 좋은 노래 평생. 너무 좋은 노래 평생 노래 해줘. 노래하는 성이니 너무 사랑해요. You got me feeling butterfly. Baby you got me feeling butterfly. 귀엽네요. 귀엽네요. Our puppy Singman is literally so cute. So cute. No. I'm crying. Why is our puppy literally cute? I can't handle the cuteness and the hotness at the same time. Singman. You're a dangerous man. The best leader, the best songwriter, the best dad of seven kids. Oh yeah, who's mom? I am proud of you, Chan. JYP? I love you so much from JYP. Oh yes. Are you my neighbor's Wi-Fi router? No. No. Because I really wish you were a bit closer. Thank you for making our days better. Oh. 당신은 최고의 리더이기만 한 게 아니에요. 내면도, 외면도. 당신은 최고의 리더이기만 한 게 아니에요. 내면도, 외면도. 정말 예쁘고, 책임감이 강하고, 예의 바르고, 똑똑하고, 섬세하고, 상대방의 감정을 잘 헤아리고, 완벽한 사람이 아니, 완벽한 사람이에요. 이 세상에 모든 행복을 가졌으면 해요. 왜냐면 당신이 행복하면 저도 행복하니까요. 당신은 제 행복이에요. 완벽한 사람이 아니에요. 아, 내 톤에 웃겼어. I can't get enough of hands in his rap verse. 이 잘생긴 남자는 나만의 것이다. 당신은 내가 항상 당신... 이 잘생... 습관, 습관. 진짜 킹반다. 이 잘생긴... 하지마! 하지마! 잘, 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 배우실게. 이 잘생긴 남자는 나만의 것이다. 당신은 내가 항상 당신을 생각할 때마다... 당신? 당신의 당신을... 저의 당신을... 당신을 생각할 때마다 항상 나를 사랑에 빠지게 만듭니다. 항상 건강 조심하시고 아프지 마세요. 토끼야 항상 아끼고 사랑해. 하트, 하트, 하트. 한지성의 귀여움이 자꾸 한도를 넘어오심 어이없다. 한도 초고. 리노가 춤추는 걸 보는 것만큼 내가 좋아하는 건 없을 거야. 완벽한 표정과 디테일에 집중하는 척. 그리고 전반적인 카리스마와 여유를 볼 때마다 새로워. 이걸 하기 위해 태어난 것 같아. 이것만은 진짜야. 나는 누군가가 어떻게 그렇게 완벽할 수 있는지 이해가 안 돼요. 당신은 너무 아름답고 달콤하고 재미있고 친절한 사랑이 당신을 사랑하고 항상 그럴 것입니다. 창빈이는 어떻게 그 근육을 가져도 귀여울까? 작다는 거지 아직? 창빈이 형 근육이 아기작이하고 너무 작다. 리노야 너무 귀여워. 뽀짝해, 뽀랑해, 냥냥해, 야옹해, 소중해. 내일은 없다, 지금. 내일이 안 보인다. 하세요, 형. 딱히 이거 안 하면 될 것 같은데. 창빈아, 너는 내가 웃는 이유이자 행복을 느끼는 이유야. 우와, 슬퍼. Can I be your cat mom? 한국어로 부르네. 뇌보랑 cat. 뇌보랑 cat. 빛은 재능의 보유자, 아름다운, 스윗하고 매력있는, 최고의 해시태그 서창빈 사랑해. 너무 자랑스러워. 볼 때 마 다 자 그이의. 해시태그 창의빈, 해시태그 최고의 가수 창빈, 해시태그 최고의 남자 창빈, 해시태그 천재 람버 창빈, 해시태그 몸 좀 그만 키워서 창빈. 이 방 mattоїfficial 네 bail은우 다시 정려 novemanship. свою 뉴퍼를 발 spice 그랬잖아요. 어, 기다려 돈이야. 선생님, 현기, 얘들아 진짜 창빈이는 뭘까? 어쩌다 내 인생에 이런 재능만땅 되기가 들어온 거람? 창빈이는 진짜 내 네잎클럽 오임 난 진짜 행운하야 행운하 현진은 정말 우리를 실망시키지 않는 사람입니다 현진을 영원히 응원할 사람 손 들어주세요 발 발 우리 작고 소중한 아기 되기 작고 소중하긴 해? 응 작고 소중한 우리 작고 소중한 아기 되기 작고? 가능했다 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 좋다 나이스 땡큐 바이 바이 빙 빙 빙 빙 빙 빙 Joh 빙 빙 빙 빙 빙